今日整個一年四季都啱飲嘅粉葛蓮藕豬骨湯。水滾後，將事先飛好水嘅骨頭放落去先，仲有健脾養血嘅蓮藕，落埋清熱潤肺嘅粉葛，佢同蓮藕嘅搭配係最適合嘅。仲有養陰潤燥嘅墨魚，個墨魚骨記得放埋落去啊，對個胃好好噶。健脾嘅慈實，炒過嘅扁豆，去濕嘅赤小豆同雲苓，順便落塊陳皮。再加2粒蜜棗，調一調啲味，猛火煲佢半個鐘，慢火再煲1個鐘添就可以啦。落啲鹽落去調下味先。呢個湯有海味嘅鮮味，又有粉葛同蓮藕嘅香味，仲好清胃熱、養胃陰，最適合陰虛火旺、容易胃痛、有口氣嘅人士。關注我，繼續教你煲靚湯啦！西瓜視頻